여기다가 부으면 돼요. 아, 네, 네. 아니, 여기다가 부으면 돼. 이렇게 하면. 예. 사장님 이거 뭐예요? 아, 오늘 쓸 장작이요, 장작. 장작이에요? 예. 공간이 협소한 탓에 매일 보송해서 공수받는 참나무 장작. 그 양이 어마어마한데요. 진정한 불맛을 내기 위해선 30cm로 잘라 바짝 말린 참나무 장작만한 게 없답니다. 매달 장작값으로 나가는 돈만 무려 2천만 원이라는데요. 냄새를 왜 맡아요? 예, 좋았어. 좋아서? 예, 그냥 만들면 좋아. 이 정도면 한 며칠 장사하세요? 이 정도면 하루? 하루요? 네, 오늘 하루 다 쓸 거예요. 와 1톤을 하루 다 쓰는 거예요? 주말엔 2톤의 장작을 다 쓴답니다. 사장님 이거 안 끼겠어요. 끼주세요. 아니 그런데 자연스레 갑부 앞에 놓여지는 큰 장작들. 큰 것들은 뭐예요? 아, 가끔씩 큰 것도 끼어 들어가 있어요. 이게 다 안 쪼개지고 네. 양이 많다 보니까 이런 것도 가끔씩 끼어 들어오거든요. 이런 건 여기서 이제 쪼개야지. 서비스도 아니고 갑부의 일이 하나 더 늘었네요. 내려치는 대로 쩍쩍 쪼개지는 장작들. 그렇죠. 어째 한두 번 해본 솜씨가 아닌데요. 소 네. 여물거리고 할 때 이거 저 장작 펴갖고 있죠. 나 어렸을 때 집에. 그래요? 시골이다 보니까. 아 장작으로. 네. 아. 역시 서울 사니까 모르고만. 어. 도끼질 잘한 게 이게 제가 또 다 해요. 일복이 터져가지고. 아주. 일복이 터져가지고. 네. 여기 일복 터진 사람은 갑부뿐만이 아닙니다. 갑부만큼이나 바빠진 직원들이 장작 부스러기를 치우고 있는데요. 이제 손님들이 보기 안 좋으니까 이제 깨끗해야지 손님들도 좋아하니까. 따로 안 시키면 네. 자발적으로 이제 손님들 보기 좋으라고 야 멋지십니다. 열심히 일해야죠. 정말 멋집니다. 이런 직원들은 어디서 뽑는 거죠? 장사 이렇게 잘 되는 원동력 중에 한 가지라 생각해요. 제가 아무리 잘나봐야 직원들이 안 도와주면 어떻게 이제 한답니까, 사실. 근데 월급 많이 주나요? 월급 많이 주나? 그거 아니에요? 출하는 만큼 줘요. 달라는 만큼 줘야죠. 안 주면 그만두는데. 아 달라는 대로 주는 거예요? 네. 이제 협상을 잘해야죠. 네. 머리를 쪼아리고.